부산에서 진짜 화덕 피자를 먹고 싶다. 그렇다면 부산신용보증재단이 보증한 올리브 장작을 방문해보세요. 안녕하세요 사장님, 저희 부산 신용보증재단에서 가게 홍보해드리고 있는데 잠시 인터뷰 가능하실까요? 네, 가능합니다. 저희들 하드피자 진짜 맛있습니다. 10년째 장사 중인 이곳, 오븐이 아닌 진짜 화덕에 굽는 피자가 이 집의 자랑입니다. 또도 전부 수제로 직접 반죽해서 만들기 때문에 겉은 바삭하고 속은 쫄깃한 진짜 화덕 피자의 매력을 느낄 수 있습니다. 물론 샐러드, 파스타도 정성껏 준비되어 있고요. 그런데 이렇게 맛있는 가게도 보증이 필요했다고 운영자금 확보가 필요했던 사장님은 하나은행 천만남 기업 금융지원 협약 보증을 통해 숨통을 틔울 수 있었습니다. 사장님, 그러면 이 피자만 보증하십니까? 네, 제 이 하드피자만큼은 맛으로 보증합니다. 부산신용보증재단이 보증한 데이